తరాలు మారిన అంతరాలు మారవు. ప్రభుత్వాలు మారిన పేదల బ్రతుకులు కూడా మారవు. సమాజంలోని అగ్రకులత్వపు జాడలు ఏమాత్రం మారవు అన్నాడు ఒక యువ కవి. సరిగ్గా ఆ పదాలకు సరిపోయేలా నిన్న పశ్చిమ గోదావరి జిల్లా తణుకు మండలం మండపాక గ్రామం 7వ వార్డులో వానపల్లి రామాయమ్మ అనే ఒక మానసిక వికలాంగురాలైన ఒక పేద వృద్ధురాలిపై ఇదే గ్రామానికి చెందిన కొంతమంది అగ్రకుల అహంకారానికి, దౌర్జన్యానికి వానపల్లి రామాయమ్మ బలైపోయి చివరికి తన వారెవరూ లేక బిక్కుబిక్కుమంటూ పాపం బేలచూపులు చూస్తున్న ఈమె పేరు వానపల్లి రామాయమ్మ. ఉన్న కొద్దిపాటి ఆదాయమిచ్చే ఒకే ఒక కొబ్బరి చెట్టును ప్రొక్లైన్ తెచ్చి కూల్చేసి తన ఇంటిని కూడా కూల్చేయడానికి ప్రయత్నిస్తూ పనిలో పనిగా పక్కనే ఉన్న రాజ్యాంగ నిర్మాత డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహాన్ని సైతం కూల్చడానికి ప్రయత్నించి స్థానిక దళితులు అడ్డుకోవడంతో వారిని ఇష్టాసారం తిట్టి ఈ భూమంతా నాదేనని ఎవడడ్డొస్తాడో రెండంటూ వీరంగం చేసిన మండపాక గ్రామానికి చెందిన కొందరి అగ్రకులస్తుల దుహంకారపూరితమైన చర్య సభ్య సమాజం తలదించుకునేలా చేసింది. పశ్చిమ గోదావరి జిల్లా మండపాక గ్రామానికి చెందిన శ్రీ బలుసు అప్పారావు గారు చౌదరి మరియు అతని కుమారుడు, అలాగే పెద్దబ్బులు చౌదరి మరియు వీరి ముగ్గురు కలిసి ఇక్కడ ఈ పేదరాలి యొక్క భూమిని కబ్జా చేసి వీరి యొక్క భూ కబ్జా దహానికి పాపం ఆ అమాయకురాలు తల్లడిల్లిపోయేలా చేసింది. ఇక్కడ నా అన్నవారు లేక పాపం తన ఆరోగ్యం బాగోక ఒక పక్క చస్తూ బ్రతుకుతూ ప్రభుత్వం ఇచ్చే కొద్దిపాటి పింఛన్పై ఆధారపడి ఎలాగాల జీవితాన్ని ఈడ్చుకొస్తున్న ఆ అభాగ్యురాలి ఇంటిపై ఈ యొక్క అగ్రకులస్తుల యొక్క కన్ను పడింది. సమాజంలో బ్రతుకుతున్నాం, ఇది ఒక ఊరు, అందరూ ఉంటారు అన్న కనీస ఇంగిత జ్ఞానం లేకుండా ప్రొక్లైన్ తెప్పించి మరి ఆ అభాగ్యురాలు, ఆ వృద్ధురాలైన, ఆ యొక్క మానసిక వికలాంగురాలైన పాపం ఆ పేదరాలి ఇంటిని కూల్చడానికి ప్రయత్నించటం, ఇందులో ఆమె యొక్క కొబ్బరి చెట్టును నేల కూల్చేయటం చూసేవారికి హృదయ ఉదారకంగా కనిపించింది. వారు చాలా బాధతో చాలా బాధ కలిగేలా చేసింది. అయితే ఆ వీధిలో పిల్ల, పాప, చిన్న, పెద్ద, ఆ ముసలి ముక్క అందరూ ఏకమయ్య అగ్రకుల దుర్మార్గాల నుండి ఈ రామాయమ్మ ఇంటిని స్థానికులు కాపాడటంతో అందరూ వారిని ప్రస్తుతం అభినందిస్తున్నారు. ఇంతలో 100కి ఫోన్ చేసి పోలీసులు వచ్చి పరిస్థితిని చూసి చక్కబరిసి ఎలాంటి కుల ఉద్రిక్తతలు రాకుండా కాపాడగలిగారు. లేకపోతే అంబేద్కర్ విగ్రహం ధ్వంసం గురించి రాష్ట్రంలో చాలా పెద్ద సమస్య వచ్చేదని పోలీసులు రావడంతో ఆ సమస్య తప్పిందని అంతా ఊపిరి పీల్చుకున్నారు. కేవలం అగ్ర కులం పేరు చెప్పి బలహీన వర్గాలకు చెందిన భూములను కబ్జా చేసి తమ కడుపు నింపుకోవాలని ఇలాంటి పెద్ద మనుషులను చట్టరీత్యా కఠినంగా శిక్షించాలని స్థానికులంతా కోరుతూ తణుకు రూరల్ పోలీస్ స్టేషన్ నందు ఫిర్యాదు చేసి ఉన్నారు. ఈ యొక్క గొడవలో ఉర్ల విజయ్ కుమార్ అనే ఒక వ్యక్తి కూడా తీవ్ర అస్వస్థకు గురై ప్రస్తుతం హాస్పిటల్ నందు చికిత్స పొందుతున్నాడు. ఏది ఏమైనా ఒక నిరుపేదైన వృద్ధురాలైన బలహీన వర్గానికి చెందిన వానపల్లి రామాయమ్మకు అండగా నిలిచి ఆమె గూడును పదిలంగా కాపాడిన స్థానిక 7వ వార్డు ప్రజలను అందరూ అభినందించటం, సమాజంలో కొద్దిగా అయినా సరే మంచి బ్రతికే ఉందని నిరూపించబడిందని అందరూ అభినందించటం జరిగింది. ప్రభుత్వం వారు ఈమె రక్షణకు చర్యలు తీసుకొని సదరు అగ్రకుల భూ కబ్జాదారుల నుండి కాపాడాలని స్థానిక వీధి సభ్యులంతా కూడా బృందంగా ప్రభుత్వాన్ని కోరుతున్నారు. ఈ యొక్క పేదరాలి ఈ యొక్క మానసిక వికలాంగులైన ఈ బుద్ధిరాలైన పేదరాలి యొక్క ఈ భూమిని అదే గ్రామానికి చెందిన శ్రీ బలుసు అప్పారావు చౌదరి మరియు అతని కుమారుడు, అలాగే పెద్దబ్బులు చౌదరి మరియు మారిశెట్టి నాగయ్య నాయుడు
వీరి యొక్క బారి నుంచి కాపాడాలని ఆ యొక్క వీధి సభ్యులంతా ముక్తకంఠంతో కోరుతున్నారు. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. థ్యాంక్ యూ. చెట్టు మొదలెట్టారు, ముందు చెట్టు మొదలెట్టారు.